기독교 한국침례회가 2021 전국 침례교회 연합기도회를 개최합니다. 라이즈 업 베프티스트를 주제로 열리는 기도회에서는 지구촌교회 이동원 원로 목사와 최성은 목사를 비롯해 꿈의 교회 안희묵, 수원중앙교회 고명진, 강남중앙교회 최병락 목사 등이 말씀을 전할 예정입니다. 연합기도회 손석원 준비위원장은 코로나19로 지쳐있는 상황에서 믿음의 힘으로 극복하기 위해 기도회를 마련했다고 전했습니다. 이번 연합기도회는 다음 달 14일부터 25일까지 온라인으로 진행합니다.